ฉะนั้นอยู่ไสมันก็มีความยากความง่ายบ่แตกต่างกัน อาจสิยากคนละแบบ สิง่ายคนละแบบ บ่ว่าสิเฮ็ดงานหยัง บ่ว่าสิทำงานหยังลูก มันต้องมีความอดทน มันบ่มีงานใด บ่มีอาชีพใดที่สะดวกสบาย หรือบ่ได้ลำบาก ผู้เขาเจ้ามีแล้ว เขาเจ้าก็สิลำบากอีกแบบหนึ่ง ปวดหัวอีกแบบหนึ่ง เนื่องจากว่าเขาเจ้าเหลือกินเหลือใช้แล้ว อันนั้นก็คือเขาเจ้าปลงในการว่าเอามันสิเป็นจั่งใด เพราะผู้ล้น มีเงินล้นมือล้นกระเป๋าแล้ว อันนั้นเขาเจ้าสิคิดไปลักษณะนั้น แต่ของพวกเขานี่ยังเป็นการที่ว่าต้องสู้กับงาน เพื่อที่หาเงินจุนเจือครอบครัว หาเงินส่งให้พ่อให้แม่ หาเงินดูแลเจ้าของ ฉะนั้นที่สำคัญนะลูกเด้อ การใช้เงินใช้ทอง การจับจ่ายใช้สอย เฮาก็ต้องฮู้ลิมิตตัวเอง จัดการบริหารเงินให้เจ้าของให้มันได้ เพราะว่ามันบ่แม่นนะครับ ว่าเฮาบ่แม่นว่าเฮามีชีวิตเจ้าของชีวิตเดียว ยังมีพ่อ มีแม่ มีน้อง บางคนอาจสิ พี่ก็ยังเป็นภาระเจ้าของอยู่จั่งซี้ก็มี ฉะนั้นเฮาบ่ต้องไปแข่งกับผู้อื่นว่าเขาได้กินได้ใช้ของหรู ได้กินหรูอยู่สบาย ใช้ของแพง เฮาบ่ต้องเอาตัวเจ้าของไปเปรียบกับผู้ใด เฮาพอใจในสิ่งที่เจ้าของมี และที่สำคัญคือว่าเฮาลำบากตอนนี้ ยอมลำบาก ยอมอด ยอมอด ยอมลำบากตอนนี้ เพื่อวันข้างหน้าเฮาสิได้สุขสบาย สิได้ใช้จ่ายในสิ่งที่เฮาอยากได้ ผู้ลางคนหมู่เขากินราคาพันก็อยากกินพันนำเขา แต่รายได้เจ้าของบ่ถึง หมู่ได้ใส่เสื้อราคาหมื่นอยากใส่หมื่นนำเขา แต่รายได้เจ้าของบ่ถึง แต่บางคนก็สิแบบว่าเอาหน้าใหญ่ไว้ ยอมเป็นหนี้เป็นสิน ยอมกู้หนี้ยืมสิน ยืมหมู่ยืมพวก เพื่ออยากให้เจ้าของมีหน้าตาในสังคม แต่สรุปสุดท้ายแล้วก็ต้องมาเครียดในการที่สิหาเงินคืนเขา ฉะนั้นเฮาบ่ต้องเอาเจ้าของไปอยู่ในวังวนตรงนั้นลูก เฮาพอใจในสิ่งที่เจ้าของมี ที่สำคัญก็คือเฮ็ดจั่งใดกูจั่งสิเก็บเงิน มี 100 กูจั่งใดสิมี 500 มี 500 เฮ็ดจั่งใดกูสิมี 1,000 เฮาคิดไปจั่งซี้ ข้าวเพิ่นก็มีให้กิน แต่กี้พ่อก็ลำบากคือจั่งกับพวกลูกเนี่ย ระเบียบวาทะศิลป์ที่งานก็บ่ได้ว่าเต็ม การไปหาอยู่หากินก็พ่อก็ได้นั่งรถบัสนำหมู่ ไปพักนำหมู่ ว่าสิเป็นศาลาวัด ใต้ท้องรถ คือทุกสิ่งอย่างพ่อก็ผ่านมาหมดแล้ว ส่วนสิได้มาสุขสบาย คำว่าสุขสบายนี่ก็คือว่าได้อยู่สบายแน่ บ่ได้ไปตากตำตลอด 24 ชั่วโมง ก็เนื่องจากว่าเฮามันได้อยู่เบื้องหลังแล้ว แต่กี้พ่อยังอยู่เบื้องหน้า ยังเป็นนักแสดง ยังเป็นศิลปิน ยังเป็นอิหยังอยู่ ก็ต้องไปนำลูกน้อง ไปนำรถบัส หลังจากนั้นมาก็ อ้าว พ่อใหญ่เบียบลาวก็อายุหลายแล้ว ก็จั่งได้ออกรถตู้ จั่งได้ขี่รถตู้ไปนำกัน ไปก็แม่นว่าสิไปนั่งนอนในรถตู้อย่างเดียว ก็คือหัวหน้าพวกลูกๆ น่ะ มีหยังก็เฮ็ด ตั้งนั่งร้านก็ตั้ง ตั้งฉากก็ตั้ง ติดไฟก็ติด ก็ส่ำคอนวอยผู้หนึ่งนั่นล่ะ เพื่ออยากให้งานเจ้าของออกมาดี ฉะนั้นในเมื่อพวกลูกๆ ตั้งอกตั้งใจมาจากบ้านแล้วว่าสิมาอยู่หมอลำเสียงวิหก อยากมาเฮ็ดการเฮ็ดงาน อยากมาหาเงินจุนเจือครอบครัว พวกเขาก็ตั้งใจเอาใจใส่ลูก มันก็ลำบากแต่ช่วงนี้ล่ะ หลังจากที่ทุกอย่างมันลงตัวแล้ว ซ้อมเสร็จแล้ว ต่อไปเขาก็มีแต่เดินทางหาเอาเงินเอาทอง แต่ว่าคันผู้ใดอยู่บ่ได้ภายใน 4-5 มื้อหรืออาทิตย์นี้ก็ไปหาพ่อเด้อ บอกกับพ่อ หัวหน้านกแล้ว เพราะอยู่นี่เพิ่นตัดชุดแค่ 40 ว่าซั่น ซุมที่เกินก็จั่งไปพุ้น บ่เอาแต่บักโนกับไอ้บีเท่านั้นล่ะ ก็ขอให้ลูกตั้งอกตั้งใจแล้วก็ประสบความสำเร็จเด้อลูกเด้อ จั่งใดก็คือคิดให้ใส่ใจเพิ่นใจโต กฎระเบียบมันก็บ่ต่างกันอยู่ไสก็ได้ ทุกๆ คณะกฎระเบียบก็ถือว่าอันเดียวกัน มาจากหม่องเดียวกัน ห้ามอิหยังแน่ และหัวหน้าทุกวงก็คือต้องการคุณภาพ ว่าจะเป็นการซ้อม ว่าจะเป็นการให้ความร่วมมือในองค์กร ในกลุ่ม สิ่งสำคัญคือความสามัคคีนั่นล่ะลูก ว่าสิอยู่ไสก็ตามซ่าง ถ้าหากว่าขาดความสามัคคีแล้ว ความเจริญมันก็ไปช้า มันก็ไปช้าแล้วนี่ บางหม่องอาจจะบ่เจริญเลย อาจจะล่มจมไปเลย เนื่องจากว่าไม่มีความสามัคคีในหมู่องค์กร ก็คือจั่ง เอ้า สมมุติว่ารถติดตมจั่งซี้ เขาสิไปลำมื้อแลง ลำบ่ไกลดอก ลำอยู่กู่แก้วน่ะ แต่ว่ายู้รถอยู่หั่นสองคน เฮ็ดจั่งใดก็บ่ขึ้น แทนที่สิได้ไปตั้งเวทีได้แสดงให้เพิ่น 3 ทุ่มปกติ แต่ผู้อื่นก็เห็นอยู่เด้ แต่บ่ยู้ซ่อย บ่แม่นหน้าที่ฉัน บ่แม่นหน้าที่กู ก็สิคิดไปจั่งซั้น แต่ถ้าว่าคนคิดว่านี่คือคณะเรา ถ้าเราไปได้ทำงานเราก็ได้ตังค์ ถ้าคนคิดแบบนี้ก็คือซ่อยกัน จากสองคนมาซ่อยกันเป็นร้อย ยู้รถแป๊บเดียวก็ขึ้น ก็ได้ไปตั้งเวที ก็ได้ทำการแสดง นั่นก็คือความสำเร็จ ความสามัคคีก็คือความเจริญ จากเฮาเล่นทันงาน เล่นออกมาดี จากความสามัคคีของเฮา ปากต่อปากเขาเจ้าก็สิเว้ากันว่า เออ คณะนั้นเล่นดี เต้นดีดี บ่เคยเลท บ่เคยเสียเวลา แล้วก็เล่นแจ้งสว่างคาตา ปากต่อปาก อันนี้พ่อก็ไปเล่นนำก้นของลูกๆ ก็หลายๆ งานอยู่ เขาเจ้าก็ได้ย้องมาอยู่ ย้องว่าเสียงวิหคเล่นดี ลำดี เต้นดี อันนี้พ่อเพิ่นมาเว้าให้ลูกฟังแบบเพื่อให้กำลังใจเด้ อันนี้คือกำลัง เฮาได้ยินจากเจ้าภาพ และเอฟซีเสียงวิหคก็คือเอฟซีระเบียบคือกัน เขาเจ้าก็มาเว้าฟังว่าเด็กน้อยเขาเจ้าลำดีดี จริงๆ แล้วเขาเจ้าสิว่า อันบัดของพวกเจ้าคือเล่นบ่ดีคือของลูก ผู้ลางคนก็เว้าจั่งซี้อีหลีเด้ ลำบ่ดีคือนางนั่น เขาเจ้าสิเปรียบเทียบเป็นโตเป็นโตเลย นางนี่คือเล่นบ่ดีคือของอันเสียงวิหค อันนี้คือเล่นบ่ดีคือเสียงวิหค คือเขาเจ้าสิบางครั้งเขาเจ้าสิเอาแบบว่าเพลงต่อเพลงไปเปรียบเทียบกันน่ะนะ เพลงต่อเพลง คือว่าไอ้มิ่นอยู่นี่ร้องเพลงนี้ อยู่วงพ่อก็มีผู้หนึ่งร้องอีกจั่งซี้ เขาเจ้าก็สิเปรียบเทียบใส่กันจั่งซี้ เขาเจ้าเอาบัดเสียงวิหคคือร้องดีเล่นดีแท้ อันนี้คือพ่อได้ยินมากับหูว่าเถาะ ฉะนั้นเฮาบ่ได้ว่าต้องการเอาชนะวงใดวงหนึ่ง แต่เฮาต้องการเอาชนะใจเจ้าภาพ เพื่อให้เจ้าภาพได้ประทับใจ เจ้าภาพมีความรู้สึกว่า เออ คุ้มค่าในการที่จ้างเฮาไป ฉะนั้นก็ขอให้ลูกๆ ทุ่มเทกาย ทุ่มเทใจในการฝึกซ้อม แล้วก็ออกหน้าเวที ซ้อมจั่งใด หน้าเวทีก็ให้มันได้จั่งซั้น อย่าให้มันแผ่ว อย่าให้มันแผ่ว อย่าให้มันแบบว่า เออ ออกงานไปแล้วก็ โอเค ถือว่าเจ้าของเป็นมืออาชีพแล้ว มันมีเด้ วงพ่อคือกัน พ่อฮู้เจ้า ตอนซ้อม ซ้อมดีดี เต้นดี เต้นเก่ง พอออกหน้าเวทีออกงานไปแล้ว ก็คนที่เต้นดี เต้นเก่งนั่นน่ะ เปลี่ยนไปแล้วบัดนี้ พอมีเอฟซี พอคนย้องแหน่ก็เหลิงในคำย้อง จากเคยเต้นสุดแขนสุดขา เอาไปมาก็พอเหยาะๆ แยะๆ มื้อเอฟซีมา มื้อแม่ฮักมาก็จั่งพากันขึ้นเต้น มื้อใดบ่คิดว่าเจ้าของสิบ่ได้มาลัยก็ลาป่วยซะ มันสิเป็นจั่งซั้น ฉะนั้น หัวหน้าเพิ่นก็เบิ่งคือกัน ว่าผู้ใดตั้งอกตั้งใจเฮ็ดงานหรือบ่เฮ็ดงาน แล้วมันก็มีผล สมมุติว่าออกจากนี่ไป เอาสิไปหาพ่อ พ่อก็ต้องถาม เอ้า นก นางนี่เป็นจั่งใด อ้ายนี่เป็นจั่งใด อยู่พุ้น ก็สิมีการถาม ไปอยู่ประถม หัวหน้าเพิ่นก็โทรมาถาม เอ้า อันหัวหน้าเอ๊ะ นางนั่นอ้ายนี่คือได้มานี่ มันเป็นจั่งใดก็คือได้มาอยู่พี้ คือได้มาสมัครอยู่นี่ เขาเจ้าก็สิถามหาจั่งซี้ล่ะ ฉะนั้น อยู่ให้เขาว่าดี หนีให้เขาเสียดาย ตายเขาคิดฮอด เฮ็ดอิหยังก็ตามซ่าง อยู่ไสก็ตามซ่าง เฮ็ดให้เต็มที่ ว่าเพื่อเฮาออกไปแล้ว โอกาสต่อไปเฮาอาจสิได้หวนกลับคืนมาหากัน มันก็สิบ่ได้อายกัน มันก็สิได้อ้าแขนรับ จั่งอยู่นี่คันไปดีมาดี วงพ่อคือกันไปดีมาดี ลูกพ่อซุคน บ่ว่าจะเป็นวงใจเกินร้อย บ่ว่าจะเป็นเสียงวิหค คือคันไปดีมาดี อยู่ให้จบฤดูกาล พวกพ่อก็มีแต่ส่งเสริม เอาลองให้โอกาสน้องเบิ่งเด้อ อยู่นี่น้องโอกาสบ่ค่อยมี บ่ได้ขึ้นเวที บ่ได้ฟ้อน บ่ได้ร้อง ก็สิได้ฝากกันจั่งซี้ บ่เคยว่าสิมาฆ่าลูกฆ่าเต้า ก็บอกว่า โอ๊ย พ่ออย่าเอามันเด้อ มันจั่งซั้นจั่งซี้ตั๊ว ลูกเต้าก็บ่เคยว่า เอาไปอยู่นำพ่อ เอาพ่อลองเบิ่ง หาพ่ออบรม หาพ่อเปลี่ยนนิสัยเปลี่ยนหยัง อันนี้สิเว้าไปลักษณะนี้ บ่มีคำว่าสิห้ามกันเอาว่าซั่นเถาะ แล้วก็ขอให้ลูกประสบความสำเร็จในความตั้งอกตั้งใจมาจากบ้านจากช่องเด้อลูกเด้อ ขอให้คุณปู่คุณย่าปกปักรักษา ดลบันดาลประทานพรให้ลูกให้เต้า ประสบความสำเร็จในสิ่งที่เฮ็ดในสิ่งที่ทำ ออกงานไปก็ขอให้คนฮักคนหอม คนนิยมสมพร ให้คนเมตตา ให้ได้เงินได้ทอง กลับไปดูแลครอบครัวกันอย่างล้นหลาม ขอให้ลูกมีความสุขสุขสุขคนเด้อ บ่ ลาวสิถามว่า อยู่กลางเปลี่ยนผัวไปซั่นดอก บ่ต้องหันหลังหาเขาดอกมึงหั่นล่ะ นี่หนูหรือเปล่า เออ เอา อยู่นำกันก็ฮักกันแพงกันดูแลกันนะลูก เข้มได้เต้นนำเขาบ่ ฮะ ได้เต้นนำเขาบ่ เต้นอยู่บ่ เต้นอยู่แถวใด แล้วแต่พ่อ แล้วแต่เมาบ่เมาบ่ อย่าแต่ง อย่าว่าหัวหน้าพากินเด้อ เออ หัวหน้าพ่อก็โทรมาหาอยู่เด้ พ่อก็มาหมู่บ้านนี้ ฮะ ยังวานไปหยัง ฉลองหยังกัน วันเลิกเลย บ่ ฉลองซ้อมมื้อแรกติ คือบ่แม่น ฉลองวันหยุด วันอาทิตย์ เอาไฟใหม่ เอาแค่นี้ล่ะลูก ครับ ขอบคุณพ่อหลายๆ นะครับ เป็นจั่งใด ได้เห็นดาราหล่อบ่มื้อนี้ หล่อบ่พ่อ หล่อบ่ เออ ครับ นี่ล่ะพ่อผู้ให้กำเนิดอีกผู้หนึ่งของอ้ายนะครับ คือได้ดี มีชื่อมีเสียงก็ย้อนคำสอนของพ่อนะครับ ก็บ่ได้ฮ้ายดอก ลาวก็เว้าดีๆ ล่ะ แต่ว่ามันถึงนะครับ พ่อบ่ฮ้ายจักเทื่อ ก็เว้าดีๆ ล่ะ ลูกเอ้ย เออ กว่าจะเติบโตมาได้ก็ย้อนพ่อเอกนะครับ มีชื่อมีเสียงจากระเบียบวาทะศิลป์ จนว่าได้มาตั้งเสียงวิหคนะครับ ก็ดื้อกว่าหมู่นั่นล่ะ ในบรรดาลูกๆ ก็สิแม่นอ้ายนี่ล่ะ ฟังอยู่ต่อหน้า แต่ว่าลับหลังพ่อแล้วก็แอบดื้ออยู่ แต่ว่าเฮาก็รู้ เฮาก็รู้ บัดนี้ที่นี่พอเจ็บมาก็รู้ คิดฮอดคำสอนของพ่อตลอด พ่อสอนอันนี้ไว้ พ่อบอกอันนี้ไว้ อันนี้บ่ดีเด้อ เรื่องแฟน เลยมีคู่มีหยังจั่งซี้ คือแบบพ่อสอนเบิดคู่อย่าง พี่ มื้อน้ำตาตกในจั่งว่า โอ้ย คือพ่อบอกเบิดเลย เป็นคือพ่อบอกเบิดเลย ก็คือกันครับ อ้ายเอามาถ่ายทอดให้น้องๆ นะครับ ก็ถ่ายทอดให้ อาจสิมีเทิงดีเทิงบ่ดี ก็เลือกที่จะเอาแต่สิ่งดีๆ นั่นแหละนะครับผม เอา เท่านั้นล่ะ ซ้อมบัดนี้ เต้นดีๆ เด้อ เต้นดีๆ เด้อ เต้นบ่ดีบ่ได้เด้อมื้อนี้ ไปละ ซ้อม มีพิรุธ ไปอ่ะ ยาย พี่น้อง บาดนี้วาโยสิลงไลฟ์เด้อค่ะ เพราะว่าสิได้รันสคริปต์แล้ว จะได้ซ้อมแล้ว จะขอลงไลฟ์ก่อนนะคะ เดี๋ยวเจอกันในคลิปหน้านะคะ